한번 하고. 속에 깊게 가 꼴깍. 기생충 약까지 꿀깍. 생애 처음으로 쓴맛도 보게 됐다. 헌데 의젓하게 주사를 닫아드리는 녀석이 있는가 하면 자, 아팠어. 아팠어. 삐졌어. 삐졌어. 어떡해? 몰라요. 아저씨 나빠요. 절대로 안 쳐다볼 거야. 안 먹어. 애기들도 예방주사를 놓거나 약을 먹여보면 성격이 조금씩 다릅니다. 아마 컸어도 조금 자기 고집이 있을 겁니다. 이제 이 낳는지 한번 볼까? 한 달 새 부쩍 자란 새끼들. 이가 이제 조금 날려간다, 그쵸?